ติดใจพี่น้องเอ๋ย เห็นยามใดก็ซื้อยามนั้น ได้กลิ่นหอยหอมนี่จนลืมหอยอื่นเด้อพี่น้อง สวัสดีจ้า พ้อกันอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้ได้เมนูแซ่บพี่น้องจ้า ตำบักหุ่ง แล้วก็หอยภูเขาเนาะจ้า หอยภูเขา หอยหอม ไปได้มาจากตลาดเด้อพี่น้องจ้า ผักเฮาก็หลายคือเก่าจ้า ขาดบ่ได้ก็คือข้าวปุ้นเนาะ ใส่แค่นี้ก่อนมันจะไม่หมด มาเด้อจ้า แซ่บๆ นำแพท หยุม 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 อู้ย ใหญ่แฮง อุ้ย น้ำแตก ติดใจพี่น้องเอ๋ย เห็นยามใดก็ซื้อยามนั้น พูน ออกง่ายพร้อม แซ่บที่หนึ่ง ได้กลิ่นหอยหอมนี่จนลืมหอยอื่นเด้อพี่น้อง ตัวนี้ได้มาจากตลาด 180 บาทโลนึง ถืกบ่ ก่อนสิไปได้มาจากตลาด สั่งเขาแล้ว สั่งในเพจ โลละ 250 บาท เสียดายแฮง เอามาก็เอามาขังก่อนมื้อหนึ่งพี่น้องจ๋า บ่มื้อหนึ่งคืนหนึ่ง ขังแบบไม่ใส่น้ำ ถ้าเป็นพวกหอยปังหอยนาจั่งใส่น้ำเนาะพี่น้อง แซ่บอีหลีพี่น้อง กินได้ทั้งโตเนาะ อันขี้มันกะบ่ขมแหม ถึงสิราคาสูงแน่ แต่มันก็แซ่บเนาะจ้ะ มันก็สมราคา เสียงเจ้าขาน้อยระบายสี มีอันพี่ผู้หนึ่งว่า เสียดายเนาะ กินบ่เบิด บ่ได้ถิ่มเด้อพี่น้อง แพทบ่เคยถิ่มของเด้อจ้ะ แต่คนติดตามเก่าก็น่าจะรู้จักแล้วล่ะ แต่ว่าอันเพิ่นน่าจะมาใหม่ เพิ่นบ่รู้ ทุกคนจ้ะ ไม่มีคนทิ้งของเด้อพี่น้อง ทุกช่องนั่นล่ะ ทุกอย่างมีต้นทุนเนาะจ้ะ ผู้ใดสิถิ่ม ผักนี่ก็แพง ทุกอย่างมีต้นทุน มีแต่ของดีๆ ติพี่น้อง บ่ได้เอาถิ่มเด้อ อันถ่ายแล้วจั่งซี้ ไปเล็มต่อข้างหลัง คือจั่งหอยจั่งซี้ กินบ่เบิด เอาไปตำต่อจ้ะ เพราะว่ายายแพท อันเพิ่นก็บ่มักกินจั่งซี้ ยายสิมักกินป่นกินแจ่วจั่งซี้แหมพี่น้อง สิคนละแนวกับแพทเฮ็ดคลิปนะจ้ะ บ่เบิดจั่งซี้ก็เก็บไว้ทำอีกคลิปหนึ่งได้เด้เนี่ย เอาไปตำต่อ ตำก็แซ่บพี่น้องจ้า เห็นพี่เพิ่นตำ แพทก็เคยตำมาแล้วเทื่อหนึ่ง ตำใส่อันนี่ล่ะ บักหุ่งนี่ล่ะ แซ่บ หลายๆ คนก็อยากเฮ็ดช่องเนาะพี่น้อง ก็ทักมาถามแพทหลายอยู่ว่าต้องเริ่มยังไงเนาะจ้ะ ถ้าฮู้ว่าเจ้าของมักแบบใดก็เปิดช่องเลยค่ะ เปิดช่องยังไง ทำไม่เป็น ดูใน YouTube เด้อพี่น้องจ้า มีสอนเบิดค่ะว่าวิธีเปิดช่องค่ะ วิธีเปิดเพจใน YouTube เอ้ย บ่แม่น วิธีเปิดเพจใน Facebook พิมพ์เข้าไป นี่สอน เฮาก็ทำตามขั้นตอนเขาละจ้ะ เพราะว่าถ้ามาถามแพทว่าทำยังไง คือแบบ มันน่ะ แพทก็แค่ได้เว้าให้ฟังนะพี่น้อง มันจะไม่มีแบบวิดีโอแสดงวิธีการทำให้ดู วิธีการทำก็คือ คุณเข้าไปดูใน YouTube เลย มันสิมีทุกขั้นตอน เฮาเฮ็ดตามเขาเลยจ้ะ ใช้โทรศัพท์เฮ็ดก็ได้ ใช้โทรศัพท์เฮ็ดก็ง่ายพี่น้องจ้า แพทก็ใช้โทรศัพท์เฮ็ด สมัครเพจทีแรก ถ้ามาถามแพท แพทก็บอกได้อยู่ แต่ว่ามันสิบ่เห็นตัวอย่างวิดีโอน่ะนะ เฮาไปเบิ่งตัวอย่างวิดีโอที่เขาสอนใน YouTube น่ะ มันสิแบบขึ้นภาพ มันสิเข้าใจง่ายกว่า คันให้แพทบอกให้ฟังนี่ มันก็บ่เข้าใจพี่น้อง มีเบิด วิธีการเปิดช่องใน YouTube ก็มี ใน Facebook ก็มี ทำยังไงคนจะติดตามเยอะๆ ลงคลิปจ้ะพี่น้อง ลงคลิปทุกวันนะคะ มันก็จะเริ่มเปิดการมองเห็นเฮาไปเรื่อยๆ จ้ะ แล้วก็ไปคอมเมนต์ช่องที่เป็นช่องอะ ช่องใหญ่ๆ ก็ได้ ให้ดี มันเปิดการมองเห็นเราได้ค่ะ แต่ว่าอย่าไปคอมเมนต์ว่า ติดตามแล้วติดตามกลับด้วย จั่งซี้บ่ได้เด้อพี่น้อง มันสิปิดการมองเห็นเฮา แล้วก็ปิดการมองเห็นเพจที่เฮาไปคอมเมนต์พร้อม ซ่วยเพิ่นพร้อมพี่น้องจ๋า แวะมาชมบ้านเราด้วยนะ อิหยังประมาณเนี่ย แบบ อยากได้คนติดตาม มาติดตามเรา เราจะติดตามกลับ อิหยังประมาณเนี่ย อย่าไปคอมเมนต์เลยจ้ะ มันบ่ถืก มันจะปิดกั้นคุณ คอมเมนต์อย่างอื่น หันว่าช่องกินกะ แซ่บๆ จ้า เป็นตาแซ่บแท้ กินนำแหน่ อิหยังก็ว่าไปเนาะพี่น้อง อย่าไปคอมเมนต์ว่าติดตามแล้วติดตามกลับ โอ้ย บ่ได้เด้ออันนั้น มันสิปิดกั้นเพจเจ้าของ ถามว่าได้เงินง่ายไหม บ่ง่ายเด้อพี่น้อง กว่าเราจะผ่านเกณฑ์ของเขา บ่แม่นง่าย ของแพทก็เฮ็ดมาปีกว่า ปี ใกล้ 2 ปีแล้ว คันแบบว่าเฮาเฮ็ดหวังผลเร็วๆ นี่ บ่ได้ดอกจ้า ทุกอย่างมันต้องค่อยๆ เป็นค่อยๆ ไปเนาะพี่น้องจ๋า แค่เราขยัน อย่าท้อ คือเพิ่นว่าไม่มีอะไรได้มาง่ายๆ ถ้าเราไม่พยายามเนาะ แรกๆ ก็สิท้ออยู่ดอก เพราะว่าผู้ติดตามไม่ขึ้น ลงคลิปไปค่ะ ลงทุกวัน คนสิเบิ่งบ่เบิ่งก็ซ่าง ลงทุกมื้อ อิ่มพี่น้อง แซ่บแฮง หรือว่าอยากได้คนติดตามหลายๆ น่ะ ลงคลิปเรียวดูๆ เอาละจ้าพี่น้องจ้า มื้อนี้แพทก็อิ่มแล้วเนาะจ้า กินมูมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ